ลมโคตรแฮงพี่น้อง สองโตเลยพี่ เอา กราบทักทายสบายดีเบิดผู้สุขุคนเนาะ ยินดีต้อนรับเข้าสู่ช่องบ่าวน็อตเดินป่าเนาะ สำหรับมื้อนี้บ่าวน็อตก็ขึ้นไปยามแฮ่วคือเก่าเนาะ หากบ่ได้ถ่ายแต่บ่า นี่ก็ใกล้สิฮอดแฮ่วเนาะ ทางหญ้านี่คาคือเก่า บ่ฮู้ว่าจักมันหรือบ่ก็ยังบ่ทันฮู้เนาะ มารับชมเบิ่งแบบความธรรมชาติเลย แล้วก็มาเบิ่งแบบยาวๆเลยพี่น้อง ก็อย่าลืมฝากกดไลค์กดแชร์ในเด้อก่อนสิเข้ารับชม ไปติดตามกันเลยพี่น้อง ตอนนี้ก็มันเวลา 9 โมงปลายนะพี่น้อง นี่ก็จะมาคนเดียวทางนี้เนาะ ทางเบื้องหนึ่งนี่ก็จะแม่นน้องสายข้อยกับบ่าวภูมิเนาะ ทางนี้ก็จะแม่นข้อยผู้เดียวไปเนาะ ส่วนน้องสายข้อยกับบ่าวภูมิก็ไปทางนั้น แล้วขึ้นมาแถวเทิงหั้น ข้อยไปทางนี้ ฉะนั้นก็เจอกันอยู่หั้นแหละ หมอกลงเต็มเลยพี่น้อง เบิ่งไกลนี่บ่เห็นหยังเลยเนาะพี่น้อง ลมพัดแฮงเนาะพี่น้องเอ้ย มันลั่นเนาะ ลมโคตรแฮงเลยพี่น้อง หนูถืกแฮ่วแล้วพี่น้อง ทางเป็นอย่างนี้นะ ลมโคตรแฮงพี่น้อง ตัวหยังวะ คือหนูคือกัน จักตัวหยังบ่ฮู้นะ สองตัวเลยพี่ พวกสองคนยังบ่ทันมาฮอดนะ พวกสองคนก็ยังบ่ทันมาฮอดนะ เปียกเบิด อ๋อ ลมพี่น้องเอ้ย ตาย่านอีหลี ขึ้นภูนี่ลมแฮงเห็นบ่พี่น้อง แต่สำหรับวันนี้ข้อยก็สิออกไปยามแหวใหญ่เลยพี่น้อง สองคนก็ยังบ่ทันมา ไปก่อนเลยเนาะ ได้ยินแต่เสียงลมเลยพี่น้อง เสียงนกเสียงหนูก็บ่มีแล้ว ค่อยๆ ไปเนาะ มาคนเดียว สองคนสิแม่นท่าอยู่อันนั้น มันเข้มหั่น พ้อกันอยู่นี่เนาะ ประมาณ เฮ็ดกินเนาะพี่น้อง 12 โมงแล้ว ไม่ดึงไหลแล้วก็ตักแล้วจบแล้วจุดออก กินข้าว มา มากินข้าวพี่น้องเอ้ย บ้าน ซิโน นายองค์บ้าน กินข้าวกินน้ำเสร็จเรียบร้อยแล้วพี่น้อง แต่ว่าจะเกียมเมือ เดี๋ยวนี้ก็เวลา 2 โมงแล้ว สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้แหละพี่น้อง อย่าลืมฝากกดไลค์กดแชร์ในเด้อพี่น้อง อย่าลืมกดติดตามสำหรับคลิปต่อๆไป บ๊ายบาย